그만 타고 싶다. 아, 이래. 이게 처음보다 아, 이거 몇 사람 탈퇴할 것 같은데. 고고. 끌바도 운동. 끌봐도 운동이야. 안녕하세요. 나이스, 나이스. 나이스. 할 수 없이 에코 켰다. 힘들어. 얘가 더 파워가 더 좋은 거네. 좋지. 좋은데 운동이 안 되니까 껐다가 요거는 에코 켜고 왔어. 끌바 나오셨습니다. 아, 끌바야? 네, 화이팅입니다. 니 계속 지금 터보야? 계속 터보야? 트레일로 내려. 그냥 해드렸어요. 치시라고. 트레일로 내려. 왼쪽 플러스 마이너스. 왼쪽 핸들. 왼쪽 핸들. 그 마이너스를 눌러보세요. 바뀌죠. 에코는 힘들고 트레일로 해가지고. 그래가 심한 데 가면은 그때 터보 안 켰다가 다시 내리고. 안 그러면은 급출발해가지고 사고 나는 경우도 있어. 그렇다니까 내가 힘이 빠지네. 내 얼굴이 풀려있잖아. 아니, 얘 보고 따라가니까 힘이 빠져가지고. 오부 형님, 나 물 좀 줘. 이제 이게 눈살 나서 이제. 아니야, 아유, 땀나, 이제. 땀 나지? 너 물 먹지 마. 아, 너 물이. 물물 자격이 없다, 니는. 어이구야. 야, 진짜 형. 남보야. 형이 형. 남보가 돌아가요. 아, 나 페르 형. 람보는 원래 자전거 탔잖아. 페르 형이면 뭔데? 뭔데, 진짜? 아, 자전거 총각이잖아, 총각. 테니스가 치다는데 이리 잘 타노. 자전거도 힘이 됐는데.